Hello everyone, welcome to Nandi and also weekly current affairs. ee video meer first time chusinatlayite please do subscribe the YouTube channel. Even we are available on Instagram and Telegram too. Description box lo link provide chestano, please do join us for more updates. These are the topics we are going to discuss today. The first topic is regarding continuous increase in the prices of edible oils. So manam tine oils prices anni ekkuga perigipothunnai. So why it is in news? Central government, state governments annitiki oka notification pass chesindi. Enti anante ee edible oils prices ni takku cheyadaniki certain suitable actions teeskom ani cheppesi. So that is why this is in news once again. So continuously edaina oka product prices anevi over a period of time increase avutunte danni economy lo manam a term ga danni use chestam, it is called as inflation. What is mean by inflation? The sustained rise ante continuous ga something is increasing. What is increasing? Average prices of selected goods and services over a period of time. This is the definition for inflation. So India lo inflation ni contain cheyadaniki ante perugutunna prices of goods and services ni takku cheyadaniki measures evaru teeskuntaru, monetary policy committee will take the measures in order to contain inflation. Already Nandi lo monetary policy committee gurinchi inflation gurinchi video cheyadam jarigindi. So video end lo I'll put the video related to inflation and monetary policy committee. If you do not watch it, please do watch that. So ee edible oils prices anedi enduku increase avutunnayo telusukuntene kada manam vatini contain cheyagalugutam. So let's know why the edible oil prices are increasing. And first thing to remember is India edible oils ekkuvaga import chesukuntundi. So this is the important thing you have to remember. Ante international level lo oil prices increase aithe India lo kuda oil prices increase avutai. International level lo oil prices decrease avute India lo kuda decrease avutai. International level lo edi avute that will be reflected in Indian economy too. This is the first point to be remembered. So global level lo prices of edible oils increase ayyayi. అందుకని మన ఇండియాలో కూడా ఆయిల్ ప్రైసెస్ ఇంక్రీజ్ అయ్యాయి. దిస్ ఇస్ ద ఫస్ట్ పాయింట్ టు బి రిమెంబర్డ్. సెకండ్ థింగ్, ఇండియాలో లార్జెస్ట్ ఆయిల్ సీడ్ క్రాప్ మనం ఆయిల్ ప్రొడ్యూస్ చేసేది ఫ్రమ్ సోయా బీన్స్. కానీ ఈ సోయా బీన్స్ యొక్క ప్రొడక్షన్ అనేది తగ్గిపోయింది. సో ప్రొడక్షన్ తగ్గిపోయి డిమాండ్ అలాగే ఉంటే ప్రైసెస్ ఏమవుతాయి ఫ్రెండ్స్? ఇట్స్ డెఫినెట్లీ ఇంక్రీజెస్. So these are the two reasons why the edible oil prices are increasing in India. But global prices enduku increase avutunnayi reasons enti ante China is buying excessive edible oils. Ante global lo enni edible oils unnayo andulo ekkuga China ne konestundi. So migitayi takkuga untayi kabatti when the production is low, then demand is as it is, as usually prices increases. Inkokati enti ante many major oil producers countries are shifting their edible oil crops for biofuel policies. Petroleum crude oils kaakunda biofuel ని ప్రొడ్యూస్ చేయాలి అని మేజర్ కంట్రీస్ ఆల్రెడీ డిసైడెడ్. సో ఏవైతే ఆయిల్ ప్రొడ్యూసర్స్ కంట్రీస్ ఉంటాయో అవి ఎక్స్ట్రా ఎడిబుల్ ఆయిల్ క్రాప్స్ ని ఎక్స్పోర్ట్ చేయకుండా వాటి కంట్రీస్ లోనే బయోఫియల్ పాలసీస్ లో యూస్ చేస్తుంది. సో అప్పుడు గ్లోబల్ లెవెల్లో ప్రొడక్షన్ ఏమవుతుంది? డిక్రీజ్ అవుతుంది. సో వెన్ ప్రొడక్షన్ డిక్రీజెస్ ఆటోమేటికలీ ద ప్రైజెస్ ఇంక్రీజెస్ అండ్ ఈవెన్ టాక్సెస్ అండ్ డ్యూటీస్ ఆన్ దీస్ ఎడిబుల్ ఆయిల్స్ in India particularly are huge. So taxes impose ekku chesthe oka product paina even profits kosam dani price kuda increase chestaru. So all these are the reasons why the edible oils are becoming costly nowadays. India's dependence on edible oil, as I already told you that India about 60% వరకు వెజిటేబుల్ ఆయిల్ ని ఇంపోర్ట్ చేసుకుంటుంది. దట్ ఈస్ వై ఇంటర్నేషనల్ లెవెల్లో ఏది జరిగినా ఇండియాలో కూడా రిఫ్లెక్ట్ అవుతుంది. పామ్ ఆయిల్ ఇస్ మోస్ట్లీ
imported from Indonesia and Malaysia, soya oil from Brazil and Argentina, sunflower oil, Russia and Ukraine. These are the basic informations to know about the edible oils. మరి ఇండియాలో ఆయిల్ సీడ్ ప్రొడక్షన్ పెంచడానికి మనకి ఏంటి ప్రాబ్లమ్స్ అంటే వాట్ ఆర్ ద మేజర్ ఛాలెంజెస్ ఇన్ ఆర్డర్ టు ప్రొడ్యూస్ ఆయిల్ సీడ్స్ ఇన్ ఇండియా అంటే దీస్ ఆర్ లార్జ్లీ గ్రోన్ ఇన్ రెయిన్ ఫెడ్ కండిషన్స్ అంటే మామూలు వర్షాకాలంలో ఎలా ఉంటుందో దాన్ని డిపెండ్ అయ్యే ఈ ఆయిల్ సీడ్ ప్రొడక్షన్ ని ఇండియాలో చేస్తున్నాం దట్ ఈస్ 70% ఏరియా అంటే మిగతా 30% ఏరియాలో ఇరిగేషన్ పర్పస్ ద్వారా ఆయిల్ సీడ్స్ ని ప్రొడ్యూస్ చేస్తున్నాము సో దట్ ఈస్ వై ద ఆయిల్ సీడ్ ప్రొడక్షన్ ఈస్ వెరీ లో ఇన్ ఇండియా అండ్ ఆయిల్ సీడ్స్ ఏవైతే ఉంటాయో అవి హై కాస్ట్ అంట మేబీ లైక్ గ్రౌండ్ నట్ అండ్ సోయాబీన్ అండ్ ఈవెన్ we already know the condition of the farmers in india lo small and marginal farmers ekkuga untaru small farmers ante the farmers who have less than 2 hectares of the land marginal farmers ante the farmers who have less than 1 hectare of the land inta chinna land lo oil seed production ekkuga avvudu so that is one major task another thing is ee oil seeds ki india lo low seed replacement rate undi and even low productivity kuda seed replacement rate ante enti for example I'm producing in this farmland wheat for example I'm telling you so intaku munde nen wheat produce chesina seeds toni malli ee panta pandistanu ante 40% of the seeds are my own seeds migitha 60% seeds nenu market lo konnali ee 40% ni seed replacement rate ani antaru ఈ సీడ్ రీప్లేస్మెంట్ రేట్ ఎంత ఎక్కువగా ఉంటే ఫార్మర్ కి ఖర్చు అంత తక్కువగా ఉంటుంది ఫర్ ఎగ్జాంపుల్ సీడ్ రీప్లేస్మెంట్ రేట్ ఈస్ 80% అంటే 80% తన దగ్గర ఉన్న సీడ్స్ తోనే పండిస్తాడు ఓన్లీ 20% మాత్రమే కొనాలి ఆబ్వియస్లీ ఫార్మర్స్ ఇన్వెస్ట్మెంట్ ఆన్ దిస్ ఫార్మ్ ల్యాండ్ విల్ డిక్రీస్ సో కానీ ఈ ఆయిల్ సీడ్స్ కి low seed replacement rate undi and even low productivity undi so these are the major challenges in order to increase oil seed production in india ippudu manamu oil seed production gurinchi telusukunnam kada so let's try a mains question on it recent ga central government national mission on edible oil ani oka scheme ni launch chesindi so how far this scheme has the potential to make india self reliant in edible oil production endukante 60% of edible oil manam import chestunnam ala kaakunda ee mission dwara india lo edible oils production ni ela increase cheyagalugutamu and even making india independent from foreign importings so దీన్ని డిస్కస్ చేయమని క్వశ్చన్ సో అబ్స్ట్రాక్ట్ లెవెల్లో నేను పాయింట్స్ చెప్తాను ప్లీజ్ డూ ట్రై టు ఆన్సర్ దిస్ ఆన్సర్ అండ్ update in the comment box so that we'll review and give you feedback so introduction first manam ee national mission on edible oils mission gurinchi introduction iyali and next advantages of this mission ante ela production of edible oils lo ee mission manaki ela use avutundi ani oka positive points rayali as I already told you the challenges and limitations unnai kada edible oils ప్రొడ్యూస్ చేయడానికి ఇండియాలో కొన్ని ఛాలెంజెస్ ఉన్నాయి ఆ ఛాలెంజెస్ ని మెన్షన్ చేసి ఆ ఛాలెంజెస్ ని ఓవర్కమ్ చేయడానికి సొల్యూషన్ ని కూడా మీరు కంక్లూడ్ చేయాలి సో దిస్ ఇస్ ద వే హౌ యు రైట్ అ మెయిన్స్ ఆన్సర్ ద నెక్స్ట్ టాపిక్ ఇస్ రిగార్డింగ్ చైనాస్ న్యూ లా విచ్ ఫార్మలైజెస్ ఇట్స్ యాక్షన్స్ ఎట్ ల్యాక్ ల్యాక్ అంటే లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్ సో ఫస్ట్ మనం లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్ అంటే ఏంటో తెలుసుకుందాం దెన్ విల్ డిస్కస్ అబౌట్ ద చైనాస్ న్యూ లా ఆన్ దిస్ ల్యాక్ లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్ అనేది ఇండియా అండ్ చైనాకి మధ్యలో ఉన్న బార్డర్ లైన్ కానీ ఈ బార్డర్ లైన్ అనేది ఒక కాన్సెప్ట్ లాగా మాత్రమే మిగిలిపోయింది ఎందుకంటే ఇండియా దీన్ని యాక్సెప్ట్ చేయలేదు చైనా కూడా యాక్సెప్ట్ చేయలేదు బికాస్ అకార్డింగ్ టు ఇండియా లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్ అనేది 3488 కిలోమీటర్స్ ఉండాలి కానీ చైనా ఏమంటుందంటే మన ఇద్దరి మధ్యలో బౌండరీ లైన్ అంత పెద్దగా లేదు ఇట్ ఈస్ ఆఫ్ ఓన్లీ 2000 కిలోమీటర్స్ అని అంటుంది సో ఈ రెండింటి మధ్యలో డిస్ప్యూట్స్ ఇప్పటి వరకు సాల్వ్ అవ్వలేదు అందుకని ఈ లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్ అనేది మ్యాప్ పైన కూడా గీయలేదు నార్ ల్యాండ్ పైన కూడా ప్రాపర్ ఫెన్సింగ్ మెకానిజం చేయలేదు ఇట్ ఈస్ నాట్ యాక్సెప్టెడ్ టు బోత్ కంట్రీస్ నార్ నైదర్ ఇట్ వాజ్ డ్రాన్ ఆన్ మ్యాప్ నార్ ఇట్ వాజ్ యాక్సెప్టెడ్ ఆన్
ల్యాండ్. సో అందుకని ఈ ల్యాక్ అనేది ఒక కాన్సెప్ట్ లాగా మాత్రమే మిగిలిపోయింది. కానీ యూ కెన్ సీ హియర్ దిస్ లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్ వాజ్ డివైడెడ్ ఇన్ టు త్రీ సెక్టార్స్. వెస్టర్న్ సెక్టార్ అప్ టు హియర్ ఇట్ ఇస్ అ వెస్టర్న్ సెక్టార్, మిడిల్ సెక్టార్ హిమాచల్ ప్రదేశ్ అండ్ ఉత్తరాఖండ్, ఈస్టర్న్ సెక్టార్ లో సిక్కిం అండ్ అరుణాచల్ ప్రదేశ్ వస్తుంది. యాక్చువల్గా యూ కెన్ సీ హియర్ దిస్ ఇస్ అ ప్లేస్ కాల్డ్ అక్షయ్ చిన్. 1962 ఇండో చైనా వార్ లో అక్షయ్ చిన్ ఏరియాని ఇల్లీగల్ గా ఇండియా నుంచి ఆక్యుపై చేయడం జరిగింది చైనా. అండ్ ఈవెన్ అరుణాచల్ ప్రదేశ్ లో కూడా ఒక డిస్టిక్ ని అది చైనాకి సంబంధించిందే అని క్లెయిమ్ చేస్తుంది. దెర్ ఆర్ మెనీ డిస్ప్యూట్స్ అండ్ గాల్వన్ వ్యాలీ సమ్వేర్ అరౌండ్ హియర్ లైక్ నార్త్ ఈస్టర్న్ లడాక్ లో గాల్వన్ వ్యాలీ జరిగింది. గాల్వన్ వ్యాలీ ఇష్యూలో 20 మిలిటరీ పీపుల్ ఆఫ్ ఇండియా వర్ డెడ్ లాస్ట్ ఇయర్. సో దీస్ ఆర్ ద ఇష్యూస్ విచ్ ఆర్ రిలేటెడ్ టు లైన్ ఆఫ్ యాక్చువల్ కంట్రోల్. లెట్స్ సీ వాట్స్ ద చైనాస్ న్యూ లా టెల్స్ అబౌట్. చైనా ఇంట్రడ్యూస్ చేసిన న్యూ లా ప్రకారం స్టేట్ అంటే గవర్నమెంట్ కొన్ని మెజర్స్ తీసుకోవాలి అండ్ మిలిటరీకి కొన్ని రైట్స్ కూడా ఇచ్చారు. ఎందుకు? బార్డర్ ఏదైతే ఉందో చైనా టెరిటోరియల్ క్లెయిమ్ ని అండర్మైన్ చేయకూడదు, దే షుడ్ ప్రొటెక్ట్ దేర్ టెరిటరీ. అందుకని చెప్పేసి మిలిటరీకి కొన్ని రైట్స్ అండ్ గవర్నమెంట్ కొన్ని మెజర్స్ తీసుకోవాలి అని చెప్పేసి ఈ లాలో ఇంట్రడ్యూస్ చేశారు. సో మిలిటరీకి ఇచ్చిన రైట్స్ ఏంటి? ఈ బార్డర్లో ఎలాంటి డిస్టర్బెన్సెస్ క్రియేట్ అయినా కానీ మిలిటరీ కెన్ కంబాట్ ఎనీ యాక్ట్స్. జనరల్గా మిలిటరీ ఏదైనా యాక్షన్ తీసుకోవాలి అంటే ఇట్ షుడ్ హ్యావ్ పర్మిషన్ ఫ్రమ్ గవర్నమెంట్. కానీ ఈ లా ప్రకారం ముందుగానే వాళ్ళకి పర్మిషన్ ఇస్తున్నారు, అంటే ఎలాంటి డిస్టర్బెన్సెస్ వచ్చినా కూడా వాటిని ఓవర్కమ్ చేయడానికి యూ కెన్ డూ ఎనీథింగ్ అని చెప్పేసి. సో ఇట్ దేర్ మే బి ఎ పాసిబిలిటీ ఆఫ్ మిస్యూస్, ఎస్ ఆర్ నో? సో దాట్ ఈస్ ద రైట్స్ గివెన్ టు మిలిటరీ. దెన్ స్టేట్ ఏం మెజర్స్ చేయాలి అంటే బార్డర్ ఏదైతే ఉంటుందో ఆ బార్డర్ లో చుట్టుపక్కల సోషో ఎకనామిక్ డెవలప్మెంట్ అంటే ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేసి చైనీస్ పీపుల్ ని అక్కడ వచ్చి నివసించడానికి అన్ని ఫెసిలిటీస్ ప్రొవైడ్ చేస్తారు. సో దట్ వాట్ హ్యాపన్స్, ఇండియాకి ఉన్న చైనాకి మధ్యలో అసలు ఇంతవరకు బౌండరీ లైన్ అగ్రిమెంటే జరగలేదు. సో ఒకవేళ ఇలాంటి విలేజెస్ అన్ని బార్డర్ పక్కన ఎస్టాబ్లిష్ చేస్తే ఇండియా కెనాట్ మూవ్ ఇట్స్ బార్డర్ అప్ టు హియర్. సో ఇట్ ఈస్ అండర్మైనింగ్ ద టెరిటోరియల్ ఇంటిగ్రిటీ ఆఫ్ ఇండియా. సో దిస్ ఇస్ ఆల్ అబౌట్ ద చైనాస్ న్యూ లా. ఎందుకు ఇది న్యూస్ లో ఇప్పుడే చైనా లాని ఇంట్రడ్యూస్ చేసింది అంటే యాక్చువల్గా ఇది 1 ఇయర్ బ్యాకే లా ఇంట్రడ్యూస్ చేసింది, కానీ ఇప్పుడే ఎందుకు న్యూస్ లో ప్రొజెక్ట్ చేస్తుంది అని అంటే రీసెంట్ గా నాన్ లీథల్ వెపన్స్ వర్ ఇంట్రడ్యూస్డ్ బై మిలిటరీ ఆఫ్ ఇండియా. త్రిశూల్, దండ్, భద్ర, వజ్ర, సాపర్పంచ్ అని నేను ఆల్రెడీ లాస్ట్ వీక్ కరెంట్ అఫైర్స్ లో లాస్ట్ టాపిక్ లో చెప్పాను నాన్ లీథల్ వెపన్స్ గురించి. ప్లీజ్ డూ వాచ్ దట్ ఇఫ్ యూ అండర్స్టాండ్ ఇట్. సో మనం ఒక స్టెప్ ముందటికి వెళ్తే వాళ్ళు 2-3 స్టెప్స్ ఇంకా ముందటికి వస్తాము అని మనకి థ్రెటన్ చేయడానికి ఈ న్యూ చైనా లాని ఇప్పుడు న్యూస్ లో పెట్టారు. Do you know the difference between lag and lock? Already we have discussed about the lag, that is line of actual control India and China ki madhyalo unna border line. Mari LOC ante enti? Line of control. You can see in the picture here, this is a line of control, that is the border line between India and Pakistan. You can see here, I already told about this region, that is Akshay Chin, which was occupied in 1962 Indo-China war. ఈ ఏరియా ఉంది కదా, ఈ ఏరియా యాక్చువల్లీ పాకిస్తాన్ ఆక్యుపై చేసి పాకిస్తాన్ గిఫ్టెడ్ దిస్ ల్యాండ్ టు చైనా. దిస్ ల్యాండ్ ఇస్ కాల్డ్ అస్ షాగ్జమ్ వ్యాలీ. ఇన్ 1963 పాకిస్తాన్ గిఫ్టెడ్ దిస్ ల్యాండ్ టు చైనా. ద నెక్స్ట్ టాపిక్ ఇస్ రిగార్డింగ్ ద కమ్యూనిటీ కాల్డ్ గోరియాస్. ఈ గోరియాస్ అనేవాళ్ళు ఇండిజీనియస్ ముస్లిమ్స్. ఎక్కడ ఉంటారు? నార్థన్ అస్సాం డిస్టిక్ దరాంగ్ డిస్టిక్ లో ఉంటారు. సో ఇక్కడ ప్రాబ్లం ఏంటి అనేది ఇప్పుడు మనం చూద్దాం. అస్సాంలో గరుకుతి ప్రాజెక్ట్ ఆర్ గోరాకుతి ప్రాజెక్ట్ అని ఒక ప్రాజెక్ట్ ని లాంచ్ చేశారు. ఆ ప్రాజెక్ట్ ద్వారా ఎవరైతే అస్సాంలో ఇల్లీగల్ గా ఎంక్రోచ్ అవుతారో వాళ్ళందరినీ తీసుకెళ్లి బయటపడేస్తారు. అంటే ఇట్ మీన్స్ లైక్ ఎవిక్షన్ ఆఫ్ ఎంక్రోచెస్.
So why it is? It is aimed at migrant Bengali Muslim settlers. In Assam, lo chala mandi Bengali Muslim valu migrate ayi occupation or anything kosam akkada vachi settle ayyaru. So alanti vallani encroaches ani bhavinchi vallani aa places lo nunchi teeseyadaniki ee project ni launch chesaru. ఈ ప్రాజెక్ట్ ని లాంచ్ చేయడానికి ఈ గోరియాస్ కమ్యూనిటీ కూడా 6 ఇయర్స్ బ్యాక్ నుంచి ఫైట్ చేస్తూ ఉన్నారు. ఎస్, బట్ ఇప్పుడు ఏమైంది అంటే ఈ గోరియాస్ ని ఆ ప్లేస్ లో నుంచి తీసేయాలి అనే ఒక ఇష్యూ క్రియేట్ అయ్యింది. ఈ గరుకుతి ప్రాజెక్ట్ ద్వారా మోర్ దెన్ 1000 మైగ్రెంట్ వర్కర్స్ ఆల్రెడీ ఎవిక్టెడ్ హూ ఆర్ కన్సిడర్డ్ యాస్ మైగ్రెంట్ బెంగాలీ ముస్లిమ్స్. కానీ ఈ ప్రాజెక్ట్ ని ప్రస్తుతం హాల్ట్ చేశారు, ఎందుకంటే చిన్న గొడవ అవడం వల్ల ఫ్యూ పీపుల్ వర్ కిల్డ్ దేర్. సో ఇప్పుడు గోరియాస్ ఎవరైతే, వీళ్ళు యాక్చువల్లీ మైగ్రెంట్ బెంగాలీ ముస్లిం సెటిలర్స్ కాదు, ఇండిజీనియస్ ముస్లిమ్స్, అంటే ఆ నార్థన్ అస్సాం లో ఉన్న ఇండిజీనియస్ ముస్లిమ్సే. వీళ్ళు కూడా ఈ ప్రాజెక్ట్ రావడానికి దే ఫాట్, బట్ నౌ ఆ ప్రాజెక్ట్ ద్వారా వాళ్ళనే తీసేస్తున్నారు. సో క్వశ్చన్ మీకు ఇలా రావచ్చు, గోరియాస్ ఆర్ ద కమ్యూనిటీ విచ్ వర్ రీసెంట్లీ సీన్ ఇన్ న్యూస్ బిలాంగ్స్ టు విచ్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్స్ అని మనకి ఆన్సర్ తెలిసి ఉండాలి. ఇట్ ఈస్ ఫ్రమ్ అస్సాం. లెట్స్ సీ సర్టన్ ఫ్యాక్ట్స్ ఇన్ న్యూస్. ఫస్ట్ ఈస్ ఆంబర్గ్రిస్. ఆంబర్గ్రిస్ అనేది ఒక సాలిడ్ వాక్సీ అండ్ ఫ్లేమబుల్ సబ్స్టెన్స్. You can see here, it looks dull grey or blackish color. Generally, ga idi sperm whales ani vala digestive system lo produce chestundi. Deeni cost 1 kg of ambergris cost 1 crore nunchi 1.5 crore varaku untundi. Generally, ambergris ani product ni perfumes lo use chestu untaru. So it is considered as a huge threat to sperm whales. And next topic is zara yaad karo kurbani. ఇది ఫ్రీడమ్ స్ట్రగుల్ లో పాల్గొన్న పీపుల్ అండ్ మూమెంట్స్ వాళ్ళ గురించి అందరికీ స్ప్రెడ్ చేయడానికి ఒక పాడ్కాస్ట్ వాజ్ లాంచ్డ్ బై మినిస్ట్రీ ఆఫ్ కల్చర్. హోప్ యు నో దిస్ పాడ్కాస్ట్, దట్ ఈస్ జరా యాద్ కరో కుర్బానీ. నెక్స్ట్ ఈస్ ఇండియాస్ ఫస్ట్ బన్నీ బఫెల్లో. దిస్ ఈస్ అ యునిక్ స్పీషియస్ ఆఫ్ బఫెల్లో. విల్ డిస్కస్ అబౌట్ ద బన్నీ బఫెల్లో లేటర్. సో దీనికి ఐవీఎఫ్ ప్రొసీజర్ ద్వారా ఒక చిన్న కాఫ్ ని బోర్న్ అయ్యేలా చూసారు. వాట్ ఈస్ దిస్ ఐవీఎఫ్? ఇన్వర్డ్ ట్రో ఫర్టిలైజేషన్. యూ కెన్ సీ హౌ బ్యూటిఫుల్ ది కాఫ్ ఇస్ లుకింగ్. సో ఇన్వర్డ్ ట్రో ఫర్టిలైజేషన్ అనంటే న్యాచురల్ ప్రాసెస్ ద్వారా కాకుండా ఉమెన్ ఎగ్ తీసుకొని దాంట్లో స్పర్మ్ ని ఇలా ఇంజెక్ట్ చేస్తారు. ఇది ల్యాబొరేటరీలో ఎంబ్రియోలాగా మారుతుంది. ఎంబ్రియోలాగా మారిన తర్వాత ఉమెన్ యానిమల్ ఆర్ ఉమెన్ హ్యూమన్ లో ఆర్ యూటరస్ లో ఈ ఎంబ్రియోని ఇంజెక్ట్ చేస్తారు. సో దిస్ ఈస్ హౌ దిస్ ఇన్వర్ట్రో ఫర్టిలైజేషన్ వర్క్స్. ఈ బన్నీ బఫెలో ఇస్ ఆల్సో కాల్డ్ అస్ కచ్చి ఆర్ కుండి. ఎందుకంటే గుజరాత్ లో ఉన్న రాన్ ఆఫ్ కచ్ ప్లేస్ లో ఇవి ఎక్కువగా కనిపిస్తాయి, కాబట్టి దానికి కచ్చి అండ్ కుండి అని కూడా అంటారు. ఈ బన్నీ బఫెలో యొక్క యునిక్ ఫీచర్స్ ఏంటి అంటే, జనరల్ గా మనం చూసి ఉంటే బఫెల్లోస్ విల్ గ్రేజ్ ఇన్ ద మార్నింగ్, బట్ ఈ బఫెల్లోస్ కి ట్రైనింగ్ ఇచ్చారంట నైట్ టైమ్ లో గ్రేజింగ్ చేయడానికి. ఎందుకంటే యూ కెన్ సీ గుజరాత్ అండ్ పర్టికులర్లీ సదర్న్ రాజస్థాన్ కి దగ్గరగా ఉన్న ప్లేస్ అంతా ఎక్కువగా డెజర్టీ రీజియన్ అండ్ ఇట్ ఈస్ లైక్ మోర్ టెంపరేచర్ విల్ బి దేర్. సో డే లో ఉన్న హై టెంపరేచర్ ని హీట్ స్ట్రెస్ ని ఓవర్కమ్ చేయడానికి వాటికి నైట్ లో గ్రేజింగ్ చేసేయడానికి ట్రైనింగ్ ఇచ్చారంట. అండ్ అనదర్ యునిక్ క్వాలిటీస్ ఆర్ దే కెన్ ఈవెన్ సర్వైవ్ in water scarcity conditions and particularly during the times of drought. Even they are disease resistant too. The next topic is regarding national population register. న్యూస్ లో ఎందుకు వచ్చిందంటే అప్డేటెడ్ ఎన్పిఆర్ ఫార్మ్స్ ఏదైతే ఉంటుందో అందులో ఇప్పటికీ కొన్ని కంటెన్షియస్ క్వశ్చన్స్ ఉన్నాయి. సో ఎవ్రీవన్ ఆర్ డౌటింగ్ దిస్ ఎన్పిఆర్ అని చెప్పేసి న్యూస్ లో వచ్చింది. సో వాట్ ఇస్ దిస్ ఎన్పిఆర్? ఇస్ నేషనల్ పాపులేషన్ రిజిస్టర్. ఇండియాలో ఎవరైతే యూజువల్ రెసిడెన్స్ ఉంటారో వాళ్ళ అందరి ఇన్ఫర్మేషన్ ఈజ్ కలెక్టెడ్ ఇన్ ఎన్పిఆర్. దిస్ ఇస్ ద ఫస్ట్ ఫ్యాక్ట్ టు బి రిమెంబర్డ్. అండ్ ఏ లెవెల్లో ప్రిపేర్ చేస్తారు అంటే లోకల్ లెవెల్, అంటే విలేజ్ ఆర్ సబ్ టౌన్ లెవెల్లో, సబ్ డిస్ట్రిక్ట్, డిస్ట్రిక్ట్ లెవెల్లో, స్టేట్ లెవెల్లో అండ్ నేషనల్ లెవెల్లో కూడా ప్రిపేర్ చేస్తారు. దిస్ ఇస్ ద సెకండ్ ఫ్యాక్ట్. ఏ యాక్ట్ ప్రకారం ఈ ఎన్పిఆర్ ని అప్డేట్ చేస్తారు? Citizenship Act 1955 and Citizenship Registration of
citizens and issue of national identity cards rules 2003. This is a third fact to be remembered. Very, very important enti ante, every usual resident of India must register. Ante NPR lo register avvadam anedi mandatory procedure. Very, very important. For the first time, NPR was collected in 2010 and then in 2015 lo update cheyadam jarigindi. Ippudu census 2021 lo conduct cheyabothunnaru. So immediately again national population register kuda update cheyalsindi. And ee procedure anta evaru conduct chestaru? Office of the Registrar General of India will conduct all these things. So this is a fifth fact to be remembered. All this procedure comes under which ministry? Home Ministry. What is mean by resident? Let's know here. ఏదైనా ఒక ప్లేస్ లో మీరు పాస్ట్ 6 మంత్స్ కానీ 6 మంత్స్ కంటే ఎక్కువగా ఉన్నా కూడా లేకపోతే ఒక ప్లేస్ లో ఇప్పటి నుంచి నెక్స్ట్ 6 మంత్స్ ఆర్ మోర్ దెన్ 6 మంత్స్ ఉండాలి అనుకుంటే మీరు ఆ ప్లేస్ కి రెసిడెంట్ గా పిలవబడతారు. లైక్ ఫర్ ఎగ్జాంపుల్ అశోక్ నగర్ లో కానీ రాజేంద్ర నగర్ లో కానీ మీరు 6 మంత్స్ నుంచి పాస్ట్ 6 మంత్స్ నుంచి ఉన్నా లేకపోతే నెక్స్ట్ 6 మంత్స్ ఉండాలి అని అనుకున్నా యు విల్ బి కన్సిడర్డ్ యాస్ రెసిడెంట్. సో దోస్ రెసిడెంట్స్ విల్ బి ఇన్క్లూడెడ్ ఇన్ ఎన్పిఆర్. So what is the difference between NPR and NRC, and enduku NPR is considered as a precondition for NRC anedi ippudu chusdam. National Population Register lo residents maatrame untaru, ante even foreigners kuda untaru. Yes, NRC ante National Register of Citizens lo it is a citizenship enumeration drive. Foreigners include అయ్యి ఉండరు. అండ్ ఎన్ఆర్సి ఇప్పటి వరకు ఓన్లీ అస్సాం లో మాత్రమే ఇంప్లిమెంట్ చేశారు. అస్సాం లో ఎన్ఆర్సి ఇంప్లిమెంట్ చేసినప్పుడు ఇట్ ఎక్స్క్లూడెడ్ మోర్ దెన్ 19 lakh పీపుల్. ఇట్ మీన్స్ 3.3 crore పీపుల్ అప్లై చేసుకుంటే ఎన్ఆర్సీకి 19 lakh పీపుల్ అందులో అవ్వలేదు. సో ఆఫ్టర్ లిస్ట్ ఆఫ్ రెసిడెంట్స్ అంటే ఇండియాలో ఎవరైతే రెసిడెంట్స్ ఉన్నారో ఈ రెసిడెంట్స్ ఫామ్ ఏదైతే ఉంటుందో దాట్ ఆ ఫామ్ లో కొన్ని క్వశ్చన్స్ ఆర్ కన్సిడరింగ్ సర్టెన్ క్రిటిసిజం. లైక్ మీ ఫాదర్ ఏ కంట్రీకి సంబంధించిన వాళ్ళు, మీ మదర్ ఏ కంట్రీకి సంబంధించిన వాళ్ళు, మీరు ఉండే ఏరియా ఏంటి, మీ మదర్ లాంగ్వేజ్ ఏంటి, మీ రిలీజియన్ ఏంటి, ఇలాంటి క్వశ్చన్స్ కూడా ఎన్పిఆర్లో ఉన్నాయి. సో ఇలాంటి క్వశ్చన్స్ అన్ని అడిగి లిస్ట్ ప్రిపేర్ చేసుకొని తర్వాత ఇది నేషనల్ రిజిస్టర్ ఆఫ్ సిటిజన్స్ యూజ్ చేసుకొని ముస్లింస్ ని కానీ ఇల్లీగల్ మైగ్రెంట్స్ ని కానీ ఇండియా నుంచి బయటికి పంపించే అవకాశం ఉంటుందేమో అని అందరు భయపడుతున్నారు. సో దట్ ఈస్ వై ఎన్పిఆర్ ఇస్ కన్సిడర్డ్ యాజ్ ప్రీ కండిషన్ ఫర్ ఎన్ఆర్సి ఫర్ మోర్ మెంబర్స్. పిఎం ఆయుష్మాన్ భారత్ హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్ మిషన్ వాజ్ రీసెంట్లీ లాంచ్డ్ బై ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ గారు. ఈ స్కీమ్ ఇస్ ఆల్సో కన్సిడర్డ్ యాజ్ ఇండియాస్ లార్జెస్ట్ స్కీమ్ టు స్కేల్ అప్ హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్. మన హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్ లో ఏమేమి గ్యాప్స్ ఉన్నాయో ఆ గ్యాప్స్ అన్ని ఫిల్ చేయడానికి ఈ స్కీమ్ ని లాంచ్ చేశారంట. ఇది బోత్ అర్బన్ అండ్ రూరల్ ఏరియాస్ లో ఇంప్లిమెంట్ అవుతుంది అండ్ పర్టికులర్లీ ఓన్లీ ఫర్ పబ్లిక్ హెల్త్ ఎమర్జెన్సీస్ అండ్ డిసీజ్ అవుట్ బ్రేక్స్. అంటే ఓన్లీ ఫర్ పబ్లిక్ హాస్పిటల్స్ మాత్రమే, నాట్ ఫర్ ప్రైవేట్ హాస్పిటల్స్. ఎందుకంటే ఆల్రెడీ COVID-19 సిచ్యుయేషన్ లో మనం చూసాము ప్రైవేట్ హాస్పిటల్స్ ఆర్ నాట్ ఏబుల్ టు టాకిల్ సచ్ ఇష్యూస్. అందుకని మన పబ్లిక్ హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్ ని ఇంకా ఎక్కువగా డెవలప్ చేయాలి అని చెప్పేసి ఈ స్కీమ్ ని లాంచ్ చేశారు. దీంట్లో ఉన్న కీ ఫీచర్స్ ఏంటి అంటే సర్టన్ అర్బన్ డిస్ట్రిక్ట్స్ లో హెల్త్ అండ్ వెల్నెస్ సెంటర్స్ ని ఎస్టాబ్లిష్ చేస్తారు అండ్ సర్టన్ డిస్ట్రిక్ట్స్ విత్ ఓవర్ 5 lakh పాపులేషన్ కి ఎక్స్క్లూజివ్ క్రిటికల్ కేర్ హాస్పిటల్ బాక్స్ ని ఎస్టాబ్లిష్ చేస్తారు అండ్ ఈవెన్ అన్ని డిస్ట్రిక్ట్స్ లో ఫుల్ రేంజ్ ఆఫ్ డయాగ్నోస్టిక్ సర్వీసెస్ ని ప్రొవైడ్ చేయడానికి ఇంటిగ్రేటెడ్ పబ్లిక్ హెల్త్ ల్యాబ్స్ ని కూడా ఎస్టాబ్లిష్ చేస్తారు. ఈవెన్ డిసీజ్ సర్వెలెన్స్ సిస్టమ్ విల్ బి ఎన్ష్యూర్డ్. లైక్ ఇన్ఫర్మేషన్ టెక్నాలజీని యూజ్ చేసుకుని ఎ నెట్వర్క్ ఆఫ్ సర్వెలెన్స్ ల్యాబొరేటరీస్ ఎట్ బ్లాక్ డిస్ట్రిక్ట్ రీజనల్ అండ్ నేషనల్ లెవెల్స్ ఎస్టాబ్లిష్ చేశారు. సో దాట్ డిసీజ్ ని ఈజీగా సర్వెలెన్స్ చేయగలుగుతాం అండ్ ఈవెన్ ఇంటిగ్రేటెడ్ హెల్త్ ఇన్ఫర్మేషన్ పోర్టల్ ని కూడా ఎస్టాబ్లిష్ చేస్తున్నారు. దట్ ఆల్ పబ్లిక్ హెల్త్ ల్యాబ్స్ విల్ బి కనెక్టెడ్ త్రూ దిస్ పోర్టల్ సో దట్ ఇట్ విల్ బి ఎక్స్పాండెడ్ టు ఆల్ స్టేట్స్ అండ్ ఆల్సో యూనియన్ టెరిటరీస్. దీస్ ఆర్ సర్టన్ ఇంపార్టెంట్ ఫీచర్స్ అబౌట్ దిస్ స్కీమ్.
The next topic is regarding Pegasus spyware software. So what is this Pegasus? It is an Israel-based company, NSO, developed this Pegasus spyware. ఈ పెగాసస్ స్పైవేర్ ఏంటి అంటే జనరల్ గా మనకి వైరస్ గాని ఏవైనా మాల్వేర్స్ గాని ఇఫ్ మనం డివైస్ లో ఏదైనా యాప్ డౌన్లోడ్ చేయడం గాని ఏదైనా లింక్ యూజ్ చేసినప్పుడు గాని ఇఫ్ మనం యాక్సెప్ట్ టర్మ్స్ అండ్ కండిషన్స్ చేస్తే దాంట్లో ఇంక్లూడెడ్ గా వైరస్ మనకి తెలియకుండానే మన డివైస్ లో వచ్చి ఉంటుంది కానీ యూనిక్ థింగ్ ఆఫ్ దిస్ పెగాసస్ ఏంటి అంటే ఇట్ వర్క్స్ ఆన్ జీరో క్లిక్ టెక్నాలజీ అంటే మనం ఫోన్ యూజ్ చేసినా చేయకపోయినా పర్మిషన్ ఇచ్చినా ఇవ్వకపోయినా ఇది వచ్చి మన డివైస్ ని హ్యాక్ చేస్తుంది సో ఇట్ వాస్ డెవలప్డ్ బై విచ్ కంట్రీ ఫ్రెండ్స్ ఇజ్రాయెల్ బేస్డ్ కంపెనీ కాల్డ్ ఎన్ఎస్ఓ ఈ ఎన్ఎస్ఓ అఫీషియల్ వెబ్సైట్ లో ఏమనుందంటే ఈ పెగాసస్ ప్రాజెక్ట్ మేము ఓన్లీ గవర్నమెంట్స్ కి మాత్రమే అమ్ముతాము అని మెన్షన్ చేసి ఉంది దెన్ You can see here an international report revealed names. Every devices lo ee Pegasus spyware anedi hack ayi undi ani cheppesi oka international report release chesindi. Aa international report lo even Indian members kuda unnaru. Like journalist, opposition party leaders, business magnates and certain government officials holding chief posts. So what it mean? ఓన్లీ గవర్నమెంట్స్ కి మాత్రమే ఆ ప్రాజెక్ట్ ని సెల్ చేస్తామనేమో ఎన్ఎస్ఓ కంపెనీ అఫీషియల్ వెబ్సైట్ లో ఉంది మన ఇండియన్ మెంబర్స్ కూడా వాళ్ళ డివైజెస్ లో పెగాసస్ స్పైవేర్ ఉంది వాట్ ఇట్ మీన్స్ దట్ ఆర్ గవర్నమెంట్ ఇస్ డూయింగ్ ఆల్ దీస్ థింగ్స్ అండ్ అకార్డింగ్ టు దిస్ ఇట్ ఈస్ ద వైలేషన్ ఆఫ్ రైట్ టు ప్రైవసీ ఆర్టికల్ 21 ప్రిలిమ్స్ క్వశ్చన్ అండి It was very, very important. So it is a violation of the fundamental right. When fundamental rights are violated, then definitely under Article 32, we have to approach Supreme Court and under Article 226, we have to approach High Court. So these are the things, you know. So already there was a case going on in Supreme Court. Then what government told అండర్ నేషనల్ సెక్యూరిటీ మేము ఎలాంటి ఎక్స్ప్లెనేషన్ ఇవ్వము అని చెప్పేసింది వెన్ సుప్రీం కోర్ట్ ఆస్క్డ్ బట్ నౌ ఎ న్యూ జడ్జ్మెంట్ వాస్ టోల్డ్ బై సిజేఐ జస్టిస్ ఎన్వి రమణ గారు నేషనల్ సెక్యూరిటీ ఎక్కడుంది జర్నలిస్ట్ ఆర్ నోన్ ఫర్ ఫ్రీడమ్ ఆఫ్ ప్రెస్ అపోజిషన్ పార్టీ లీడర్స్ ఆర్ నోన్ ఫర్ డెమోక్రటిక్ ప్రిన్సిపల్స్ సో ఇందులో నేషనల్ సెక్యూరిటీ ఏముంది వీళ్ళ డివైసెస్ హ్యాక్ చేస్తే నేషనల్ సెక్యూరిటీకి ఎలా థ్రెట్ కంట్రోల్ అవుతుంది ఆ ఎక్స్ప్లెనేషన్ ఇవ్వమని సుప్రీం కోర్ట్ అంటుంది సో దీస్ ఆర్ ద థింగ్స్ విచ్ వర్ రోలింగ్ ఆన్ అరౌండ్ దిస్ పెగాసస్ స్పైవేర్ కాంట్రవర్సీ ద నెక్స్ట్ ఇంపార్టెంట్ టాపిక్ ఇస్ రిగార్డింగ్ ఎంజీ నరేగా స్కీమ్ మహాత్మా గాంధీ నేషనల్ రూరల్ ఎంప్లాయ్మెంట్ గ్యారంటీ యాక్ట్ ఆర్ గ్యారంటీ స్కీమ్ సో కంటిన్యూస్ గా లాస్ట్ వీక్ మొత్తం ఈ స్కీమ్ గురించి న్యూస్ ఉంది ఎందుకు అనంటే ఈ ఎంజీ నరేగా స్కీమ్ is considered with inadequate financing ante unna states and union territories lo certain states lo already vallaku allocate chesina budget lo mg narega scheme lo already finance aipoyindi october 29th varike so the remaining days vallo ela employment ni provide chestaru ela wages pay chestaru annedi question and even konni states lo the payments were not done on time So these are the certain issues why this MG Narega scheme is in news. So ee MG Narega scheme enti it is a demand driven scheme. Demand driven ante the people themselves will demand the employment. Vallu demand chesin tarvata within 15 days lo vallaki employment raavali. Within 15 days lo employment raakapothe vallaki unemployment allowance kuda istaru. So that is why it is demand driven. First point to be remembered. And any days varaku vallaki employment guarantee istaru. Oka year lo 100 days will be guaranteed. Second point to be remembered. Mari skilled workers ka unskilled workers ka it is for unskilled workers third point to be remembered mari rural households ka lekapothe evarkaina istara ante to any rural households not urban so this is a fourth fact to be remembered covid 19 lockdown situation lo almost chaala mandi ki employment provide chesi wages ivvadam dwara it helped many rural households
జనరల్ గా లీగల్ రైట్ టు వర్క్ ఇన్ ఆర్డర్ టు రెడ్యూస్ ద క్రానిక్ పావర్టీ ఇస్ మెయిన్ కాజ్ ఆఫ్ దిస్ ఎంజీ నరేగా స్కీమ్. దీంట్లో ఇంపార్టెంట్ థింగ్ ఏంటి అంటే 1/3 ఆఫ్ ద బెనిఫిషియరీ షుడ్ బి ఉమెన్ అండ్ మినిమం వేజెస్ యాక్ట్ 1948 ఫాలో అయ్యి మినిమం వేజెస్ పే చేయడం జరుగుతుంది. సో ఇప్పుడు ఇన్అడిక్వేట్ ఫైనాన్సింగ్ అండ్ మినిమం వేజెస్ వాళ్ళకి కరెక్ట్ గా పే చేయకపోవడం వల్ల ఇట్ ఈస్ ఎ వయోలేషన్ ఆఫ్ విచ్ ఆర్టికల్ ప్లీజ్ డూ ఆన్సర్ ఇన్ ద కామెంట్ బాక్స్. ఒక ఫండమెంటల్ రైట్ ఈస్ వయోలేటెడ్, వాట్ ఈస్ దట్ ఫండమెంటల్ రైట్? ద నెక్స్ట్ ఈస్ అబౌట్ కృషి ఉడాన్ 2.0 స్కీమ్. జనరల్ గా ఈ కృషి ఉడాన్ స్కీమ్ ని ఆగస్ట్ 2020లో లాంచ్ చేశారు. ఎందుకు? ఇన్ ఆర్డర్ టు ఎన్ష్యూర్ దట్ ఇంటర్నేషనల్ అండ్ నేషనల్ లెవెల్ రూట్స్ టు అసిస్ట్ ద ఫార్మర్స్ ఇన్ ట్రాన్స్పోర్టింగ్ అగ్రికల్చరల్ ప్రొడక్ట్స్ సో దట్ వాళ్ళ వాల్యూ అనేది ఇంక్రీజ్ అవుతుంది. అంటే ఫార్మర్స్ కి సంబంధించిన అగ్రికల్చరల్ ప్రొడక్ట్స్ ని ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్ కి ఆర్ ఎక్స్పోర్ట్ చేయడానికి ఈ కృషి ఉడాన్ స్కీమ్ ని లాంచ్ చేశారు ఆగస్ట్ 2020లో. రీసెంట్ గా ద సెకండ్ వర్షన్ కాల్ కృషి ఉడాన్ 2.0 వాజ్ స్టార్టెడ్. ఇది ఎందుకు? మెయిన్లీ ఇట్ టార్గెట్స్ పెరిషబుల్ ఫుడ్ ప్రొడక్ట్స్ అండ్ ఫ్రమ్ హిల్లీ ఏరియాస్, నార్త్ ఈస్టర్న్ స్టేట్స్ అండ్ ట్రైబల్ ఏరియాస్. సో దిస్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. జనరల్ గా ఇదేమో అందరికి లాంచ్ చేశారు, ఇప్పుడు స్పెసిఫిక్ గా పెరిషబుల్ ఫుడ్ ప్రొడక్ట్స్ కోసం. అండ్ ద రీజియన్స్ ఏంటి? హిల్లీస్ ఏరియాస్, నార్త్ ఈస్టర్న్ స్టేట్స్ అండ్ ట్రైబల్ ఏరియాస్. వెరీ వెరీ ఇంపార్టెంట్ ఫ్యాక్ట్ టు బి రిమెంబర్డ్. మరి ఈ స్కీమ్ ని ఇండియాలో ఉన్న అన్ని ఎయిర్పోర్ట్స్ లో లాంచ్ చేశారంటే ఇట్ విల్ బి ఇంప్లిమెంటెడ్ ఎట్ 53 ఎయిర్పోర్ట్స్ అక్రాస్ ద కంట్రీ, మెయిన్లీ ఫోకసింగ్ ఆన్ నార్త్ ఈస్ట్ అండ్ ట్రైబల్ రీజియన్స్ ఇన్ ఆర్డర్ టు ప్రమోట్ ఫ్లైట్ ఫార్వర్డ్నెస్ అండ్ ఎయిర్లైన్స్. దీని ఫీచర్స్ ఏంటి అంటే సర్టన్ థింగ్స్ విల్ బి గివెన్ ఫుల్ వేవర్. అంటే కృషి ఉడాన్ 2.0 స్కీమ్ ద్వారా ఏవైతే ఫుడ్ ప్రొడక్ట్స్ ఉంటారో లైక్ ఆ ప్రమోట్ చేస్తున్న ఫ్లైట్స్ కి ఫ్రీ ల్యాండింగ్, ఫ్రీ పార్కింగ్, టెర్మినల్ నావిగేషన్, ల్యాండింగ్ చార్జెస్, రూట్ నావిగేషన్ ఫెసిలిటీస్ చార్జెస్ ఫర్ డొమెస్టిక్ ఎయిర్లైన్స్ విల్ బి కంప్లీట్లీ వేవ్డ్ ఆఫ్. ఈ స్కీమ్ హబ్ అండ్ స్పోక్ మోడల్ పైన నడుస్తుంది. యూ కెన్ సీ హియర్ దిస్ ఇస్ అ హబ్ అండ్ దీస్ ఆర్ ద స్పోక్స్, హౌ ద కార్గో విల్ బి రిలేటెడ్. ఫర్ ఎగ్జాంపుల్ దీస్ ఆర్ షిప్పర్స్ అండ్ దీస్ ఆర్ కన్సైనీస్. సో దిస్ ఇస్ కాల్డ్ ద హబ్ అండ్ స్పోక్ మోడల్. అండ్ ఈ స్కీమ్ ని ప్రాపర్ గా డిసెమినేట్ చేసి స్టేక్ హోల్డర్స్ అందరికీ వాళ్ళ ప్రోడక్ట్స్ ఎక్కడి వరకు వెళ్ళాయి అండ్ ఇన్ఫర్మేషన్ ఇవ్వడానికి ఒక పోర్టల్ ని కూడా లాంచ్ చేశారు. దాట్ పోర్టల్ ఈస్ కాల్డ్ అస్ ఈ కుషాల్, కృషి ఉడాన్ ఫర్ సస్టైనబుల్ హోలిస్టిక్ అగ్రి లాజిస్టిక్స్. ఇది డెవలప్ చేస్తారు ఫర్ వాట్ పర్పస్? టు ఫెసిలిటేట్ ఇన్ఫర్మేషన్ డిసెమినేషన్, అంటే స్ప్రెడ్ చేయడం to all the stakeholders regarding the transportation of agriculture produce. Even the ministry want to mix this e-Kushal scheme with national agriculture market so that even it is available for all the farmers over the country. Let's know certain facts in the news. Har Ghar Dastak campaign, this was launched by health ministry. ఈ క్యాంపెయిన్ ఇస్ కాల్డ్ యాజ్ నాక్ ఎవ్రీ డోర్ క్యాంపెయిన్. ఏవైతే డిస్ట్రిక్ట్స్ లో వ్యాక్సినేషన్ రేట్స్ ఉంటాయో ఆ డిస్ట్రిక్ట్స్ లో ఉన్న పీపుల్ ని ఎంత్యూజ్ అండ్ మోటివేట్ చేసి వాళ్ళు వ్యాక్సినేషన్ తీసుకునేలా చేయడానికి ఈ క్యాంపెయిన్ ని లాంచ్ చేశారు. అండ్ నెక్స్ట్ ఈస్ అక్టోబర్ 31st ఇస్ సెలబ్రేటెడ్ యాజ్ నేషనల్ యూనిటీ డే. దీన్ని ఎక్తా దివాస్ అని కూడా అంటారు. ఇట్ వాజ్ ఇంట్రడ్యూస్డ్ ఫ్రమ్ 2014. On the birth anniversary of Sardar Vallabhai Patel, in order to memorize the political integration, mana India anta political ga integrate ayi oka map laga undi anante, that is because of major contribution by Sardar Vallabhai Patel garu. So political integration anagane manaki gurtochedi Sardar Vallabhai Patel gare. So a political integration tanu chesar kabatti now India is a union. So that is why we celebrate October 31st, the birth anniversary of Sardar Vallabhai Patel, as National Unity Day. Tanu birth is
in 1875, and he was also first home minister for India. Actual ga Bardoli lo women andaru kalisi సర్దార్ వల్లభాయ్ పటేల్ కి సర్దార్ అనే ఒక టైటిల్ ఇచ్చారు. అప్పటి నుంచి తనని సర్దార్ వల్లభాయ్ పటేల్ అని పిలవడం జరిగింది. సో దీస్ ఆర్ ద ఫ్యాక్ట్స్ అబౌట్ నేషనల్ యూనిటీ డే. అండ్ ఈవెన్ అక్టోబర్ 31st వరల్డ్ లెవెల్లో వరల్డ్ సిటీస్ డేగా కూడా సెలబ్రేట్ చేసుకుంటారు. బెటర్ సిటీ బెటర్ లైఫ్, అడాప్టింగ్ సిటీస్ ఫర్ క్లైమేట్ రిజిలియన్స్. యుఎన్ జనరల్ అసెంబ్లీ దీన్ని స్టార్ట్ చేశారు. ఫర్ వాట్ పర్పస్? It is celebrated as an opportunity. General ga urbanization ani gurtu ragane, even though we remember all these buildings, apart from this, urbanization problems kuda chala untai, like congestion problems, proper drainage system lekapodam, heavy pollution undadam. So ilanti problems annitini overcome chesi sustainable cities ni promote cheyadaniki ee World Cities Day ni UN General Assembly celebrate chestundi. So these are the things you have to know in this week.